పంచభూతాల కవిత్వం. కవిత్వం అజ్ఞాన చీకటిని తొలగించే ఒక కాంతి పుంజం. కవిత్వం నిద్రించే సోమరి యువతను మేల్కొలిపే ఓ సుప్రభాతం. కవిత్వం అనగారిన జీవితాలలో వెలుగులు నింపే ఓ ఆశా జ్యోతి. కవిత్వం బానిసత్వ విముక్తిని నెరవేర్చే ఓ ప్రబోధ గీతం. కవిత్వ పదగలం నిక్క పొడిచే వెంట్రుకలంతటి ఓ భావావేశం. కవిత్వ పదాన దాగిన పరిమళ పదనిసలు పదభాగాలు. కవిత్వ పంక్తి పంక్తిలో ప్రస్ఫుటించే జ్వలించే ప్రస్థాన అక్షరమాలికలు. కవిత్వంలో మిళితమై ఉన్నటువంటి పంచభూతాలు. కవిత్వం ఉవ్వెత్తున ఎగిసే కడలి కెరటాల లాంటి భావావేశం. కవిత్వం సువిశాల నింగిని సైతం కమ్మే కారుమబ్బులంతటి అక్షర మేఘసుమాలు. కవిత్వం ఓర్పు ఓదార్పు లేదంటే కడతీర్చే పుడమి జోల భూకంపాల పద్య గేయాలు. కవిత్వం కరకరమని మండే నిప్పు కరిక లాంటి మాటల తూటాలు. కవిత్వం కంటి కానని వాయులోలే విశ్వమంతా దాగిన నిఘంటు నిగూఢ శబ్దాలు. అందుకే రవిగాంచని చోట కవిగాంచునన్నే లోకోక్తికి మారుపేరు ఈ కవిత్వం అనే